미안합니다. DA 알고 있죠? 그리고 DB도 알고 있어요. DB도 알고 있고 FA도 알고 있어요. 자, 모르는 건 뭘 모를까요? FB를 몰라요. 자, 이 FB를 알려면 어떻게 해야 될까요? 자, 마찬가지로 FB만 남겨놓고 나머지 식은 나머지 요 수는 이쪽으로 이항을 하면 되겠죠? 자, 이항을 하면 어떻게 되겠습니까? FA는 DB 제곱을 이쪽으로 이항했을 때 나누기가 이쪽으로 이항하면 곱하기가 되죠? DA 제곱분의 FA 곱하기 DB 제곱이 될 겁니다. 이해하시겠죠? 이해가 안 되면 천천히 해보시면 됩니다. 자, 이제 여기에다가 이 숫자만 대입해주면 돼요. 이 숫자만. DA는 얼마죠? DA 제곱. DA는 30mm라고 그랬어요. DA는 30mm. 30 곱하기 30. 자, 그리고 FA는 10kg 포스. 10kg 포스. 곱하기 DB 제곱. DB는 얼마라고 했죠? 60의 제곱. 자, 이거 계산하면 어떻게 될까요? 이거 계산하면 선생님이 계산기는 따로 띄우지 않겠습니다. 선생님이 여러분들 처음에 계산기 활용을 이렇게 하면 된다라고 보여준 거고 계산을 여러분들이 한번 해보세요. 계산기로. 네, 계산을 해보면 어떻게 나올까요? 답이. 계산기로 여러분들이 두드려 보세요. 40kg 포스가 나옵니다. 그래서 문제 3번 같은 경우에는 여기서 10kg 포스를 이렇게 힘을 가하면 여기서는 이제 40kg 포스에 힘을 가할 수 있다. 그러니까 여기서 굉장히 작은 힘으로 큰 힘을 올릴 수 있다라고 하는 그 얘기입니다. 자, 문제 4번 볼까요? 문제 4번은 DA가 나와 있고 그리고 FA도 나와 있고 FB도 나와 있어요. 근데 모르는 것은 DB를 몰라요. DB를 몇 미리로 해야 되냐? 자, 선생님이랑 같이 한번 해봅시다. DA는 60mm. 이게 문제 4번입니다. DA는 60mm. 그리고 FA는 20kg. FB는 80kg. DB는 얼마냐? DB는 얼마일까요? 자, 아까와 마찬가지로 이런 식으로 구할 수가 있어요. DA 제곱분의 FA는 DB 제곱분의 FB다. PA와 PB가 같다고 봤을 때 여기까지 식으로 이제 정리가 될 수 있죠. 다시 얘기하지만 요것은 여기에서 계산돼서 나온 이 수식은 압력이 아닙니다. 압력이 되려면 여기에 뭐가 더 더해져야 되냐면 파이 곱하기 2분의 6이 돼야 돼요. 6이 돼야 돼요. 근데 그게 아니기 때문에 이거는 압력이 아닙니다. 자 이제 여러분들 뭘 알아야 돼요? 자, FA도 알고 있죠? FA도 알고 있죠? 그리고 DA도 알고 있어요.
그리고 FB도 알고 있어요. 모르는 거는 DB를 몰라요. 자, 선생님하고 같이 한번 해봅시다. 자, 마찬가지로 DB만 남겨놓고 나머지 식은 이쪽으로 이항을 하면 어떻게 될까요? 자, 이거는 양변에 FB라는 요 숫자를 똑같이 나누면 되겠죠. 자, 그래서 여기는 DA 제곱 분의 FA 나누기 FB는 DB 제곱분의 1이 될 겁니다. 이해가 되시나요? 자, 이거는 이렇게도 할 수 있어요. DA 제곱분의 FA는 곱하기 FB분의 1. 자, 이렇게도 구할 수 있죠? 이렇게도 생각할 수 있죠? 자, 이게 나누기가 이렇게 되면서 곱하기로 바뀔 수도 있죠. 자, 한번 해볼까요? 그러면 이쪽에 DB만 남았죠? 이쪽에 DB만 남았는데 이걸 조금 더 식을 더 명쾌하게 정리를 해보겠습니다. DA 제곱 곱하기 FB 분의 FA는 DB 제곱분의 1. 맞죠? 자, 그러면 DB 제곱분의 1은 DA 제곱 곱하기 FB 분의 FA다. 요거를 이게 역수기 때문에 요거를 분모하고 분자하고 이렇게 바꾸면 여기도 분모하고 분자가 바뀌죠. 그래서 이렇게 구할 수가 있어요. DB 제곱은 자, 여기도 분모하고 분자가 바뀌는 겁니다. 여기도 분모하고 분자가 바뀌었듯이 바뀌는 거예요. 분자가 분모로 오고 DA 제곱 곱하기 FB가 되는 겁니다. 자, 여기까지 했으면 다 했어요. 자, 근데 제곱이잖아요. 제곱을 어떻게 이 제곱을 벗길 수 있을까요? DB는 제곱은 어떻게 벗기냐면 루트라는 것을 씌워서 벗길 수가 있습니다. FA분의 DA 제곱 곱하기 FB 이렇게 하면 DB가 나와요. 루트가 있어서 어려워요. 루트는 여러분들이 계산하지 않아도 계산기가 계산을 할 수 있죠. 자, 이제 여기다가 식을 넣어줍시다. 숫자를 넣어줍시다. 자, FA는 얼마인가요? 루트. FA는 20kg이었습니다. 그리고 FB는 80kg이었어요. 그리고 DA는 60mm였어요. 60의 제곱. 루트가 있어서 너무 어려워요. 괜찮습니다. 계산기가 있잖아요. 계산기로 계산을 하면 됩니다. 자, 그러면 계산기 두드리면 이게 얼마가 나올까요? 오랜만에 계산기 한번 써볼까요? 여기 계산기에서는 루트를 이 계산기에서는 선생님 루트를 어떻게 하는지 모르겠어요. 자, 그냥 계산기로 여러분들이 휴대폰에 있는 계산기로 계산을 하면 됩니다. 자, 이거 계산하면 어떻게 될까요? DB는 120mm가 나옵니다. 자, 됐습니까? 자, 이해가 되셨나요? 자, 마지막에 문제 5번.